엔진 소리 굉장히 좋습니다. 연식도 좋고 주행거리도 짧기 때문에 엔진 소리가 이게 정상이죠. 정상적인 소리. 스타렉스 같은 경우에는 이 소리가 아니고 이 철끼리 부딪히는 깡통 치는 소리가 나는 차들이 간혹 있어요. 그러니까 체인 쪽 문제라든지 별의별 문제가 많습니다. 특히 이 신형 이 스타렉스 중에 마지막 모델이죠. 더 뉴 스타렉스 같은 경우는 이제 인젝터 쪽도 좀 약간 결함이 있기 때문에 인젝터에 문제가 있는 차량들도 보면은 이 엔진 소리가 이런 소리가 부드러운 소리가 나질 않습니다.